วัสดีครับพี่น้องครับ มื้อนี้ผมอยู่อำเภอเมืองจันทน์ จังหวัดศรีสะเกษนะครับ อยู่บ้านตาโกนนะครับพี่น้องครับ วัดบ้านตาโกน ตำบลตาโกน อำเภอเมืองจันทน์ จังหวัดศรีสะเกษนะครับ มาเบิ่งรถแห่บั้งไฟนะครับ เพิ่นเอ้บั้งไฟนะครับพี่น้องครับ โอ้ สวยงามครับพี่น้องครับ นี่ครับ สำหรับอำเภอเมืองจันทน์นี่ก็มีนำกันสามตำบลนะครับพี่น้องครับ ตำบลตาโกน ตำบลหนองใหญ่ แล้วก็ตำบลเมืองจันทน์นะครับพี่น้องครับ โอ้ ก็ถือว่าสวยงามนะครับ เพิ่นเอ้ พี่น้องเบิ่งเด้อครับ ครับ ครับ ขอบคุณนะครับ บุญบั้งไฟบ้านเรา นี่ครับ ขอให้ทุกท่านได้ บุญบั้งไฟอำเภอเมืองจันทน์นะครับ 8 ถึง 10 มิถุนายนนะครับพี่น้องครับ ต่อตัวท่านเอง โอ้ งามครับพี่น้องครับ เบิ่งเอาเด้อครับพี่น้องครับ ขอให้คิดสิ่งใดสมปรารถนาสิ่งนั้นนะครับ ครับ นายอำเภอก็ขอพบปะเพียงเท่านี้ เบิ่งเด้อครับพี่น้องครับ ขอบคุณครับ โอ้ บรรยากาศคึกคักแฮงครับพี่น้องครับ คนหลายอีหลีครับพี่น้องครับ บรรยากาศเนี่ยคนนี่ลืมลำลืมลำเลยครับพี่น้องครับ ขอบคุณครับ ขอขอบคุณนะครับ ท่านณรงค์กร เผื่อแผ่นะครับ ท่านนายอำเภอเมืองจันทน์นะครับ ก็ได้มาพบปะนะครับ ได้ นี่ครับพี่น้องครับ กล่าวถึงที่มาที่ไป บรรยากาศ ในการ โอ้ คนหลายแฮงครับพี่น้อง เบิ่งครับ เบิ่งเอาเด้อครับ จัดงานประเพณีในวันนี้นะครับ สุดยอดครับพี่น้องครับ ในส่วนของผาแดงนะ ก็จะให้ท่านนะครับ เดินนะครับ โชว์ตัวด้านหน้านะครับ ด้านหน้านะครับ ตรงบริเวณพิธีนะครับ เบิ่งบรรยากาศเด้อครับพี่น้องครับ บุญบั้งไฟบ้านตาโกน ตำบลตาโกน อำเภอเมืองจันทน์ จังหวัดศรีสะเกษครับ คนนี่หลายแฮงครับอีหลีพี่น้อง เบิ่งเอาเด้อพุ่น โอ้ย โอ้ คนหลายแฮงครับพี่น้องครับ เบิ่งเอาเด้อครับพี่น้องครับ นี่ภายในวัดนะครับ วัดบ้านตาโกน ตำบลตาโกน อำเภอเมืองจันทน์ จังหวัดศรีสะเกษครับพี่น้องครับ โอ้ คนนี่หลายคักอีหลีพี่น้อง สุดยอดครับ เบิ่งครับ คนมาเที่ยวงานนะครับพี่น้อง ขนาดระดับตำบลเด้อครับพี่น้องนี่ ระดับตำบลนะครับ ตำบลตาโกน อำเภอเมืองจันทน์ จังหวัดศรีสะเกษครับพี่น้องครับ เอาละครับพี่น้องครับ เก็บบรรยากาศให้ทุกท่านรับชมนะครับ เพียงเท่านี้นะครับพี่น้องครับ ขอบคุณครับ สวัสดีครับ นะครับ บริเวณ